안녕하세요, 양컴의 양실장입니다. 자, 오늘은 조립하기에 앞서 케이스가 처음 소개해드리는 케이스인데요, 한정판 케이스이고요. 출시된 지는 조금 됐어요. 하지만 국내에 되게 소량만 들어와서 이번 판매량 역시 완판을 기록한 모델이기도 하죠. NZXT사의 H700 누카콜라 에디션이라는 모델입니다. 파트 넘버가 있는데 이 모델은 리미티드 에디션 344번, 총 2000개의 생산 중에서 344번의 케이스이고요. 케이스가 조금 특이하게 생겼어요. 내부도 레드, 그리고 블랙, 화이트 조합으로 깔끔하고 신박한 조합으로 이루어져 있고요. 그리고 전면부도 보시면 누카콜라라고 이렇게 써있는 모습이 보이시죠? 케이스를 정면으로 봤을 때 우측면의 모습 같은 경우는 이렇게 섹시한 여자분이 그려져 있는데 네, 이건 좀 개인 호불호가 갈릴 것 같은 디자인입니다. 하지만 한정판이라는 그런 네임밸류가 있기 때문에 괜찮은 케이스 같아요. 그리고 이렇게 상단부를 보시면 전원 버튼, 리셋 버튼, USB 디자인은 다 동일하게 되어 있고요. 상단부에도 리미티드 에디션 잡게 깔끔하게 구성이 되어 있는 모습입니다. 시스템을 의뢰해 주신 고객님께서는 순행 빌드를 적용하실 예정이시고요. 제가 조립 과정 첨부해서 조립이 완성된 모습으로 다시 한번 찾아뵙도록 하겠습니다. Perfect.
자, 오늘은 지금 현존 게이밍 시스템 중에서 가장 무시무시한 성능을 자랑할 수 있는 그런 하이엔드 시스템 하나를 준비를 했는데요. 영상 시작 앞서 말씀드렸다시피 케이스가 한정판 케이스인 NZXT4의 H700 누카콜라 에디션 모델로 조립이 적용이 되었습니다. 이 모델 같은 경우는 리미티드 에디션으로 2000개 생산 중에 344번 모델입니다. 케이스는 고객님이 직접 선택하셨고요. 그리고 빌드는 제가 구성했고 부품 역시 고객님께서 직접 선택하신 사양입니다. 인텔 코어 i9 9900K 프로세서가 적용이 되었는데, 이 프로세서 같은 경우는 8코어의 16스레드로 무장한 무시무시한 성능을 낼 수 있는 고성능 프로세서이죠. 단연 현존 게이밍 프로세서 중에서는 가장 강력한 성능을 제공하고요. 멀티태스킹 작업이 없으신 분들 같은 경우는 9700K 모델만 사용하셔도 충분하시니까 이 부분 참고로 하시면 될 것 같고요. 그리고 메인보드 같은 경우는 현존 끝판 플래그십 메인보드인 MSI사의 Z390 간라이크 게이밍이라는 마더보드가 탑재가 되었습니다. 이 마더보드 같은 경우는 가장 뛰어난 성능인 만큼 탄탄한 전원부 디자인을 가지고 있고요. 그리고 하이엔드 시스템을 구축하기에, 그리고 하드코어한 오버클럭을 적용하기에 탁월한 성능을 낼 수 있는 그런 메인보드이죠. 메모리 오버클럭 역시 정말 어마어마하게 가능한 메인보드이기 때문에 CPU 오버와 메모리 오버를 적용하기에 충분한 성능을 가지고 있는 MSI사의 MEG Z390 간라이크 게이밍이라는 마더보드가 탑재가 되었고요. 그리고 메모리 같은 경우는 G스킬 트라이던트 Z RGB 메모리 8기가 총 4개 풀뱅크로 32GB의 메모리가 탑재가 되었습니다. 메모리 클럭 같은 경우는 25600 클럭의 메모리가 적용이 되었고요. 그리고 SSD 같은 경우는 삼성전자 970 프로 M.2 512GB의 NVMe SSD와, 그리고 하드디스크는 고객님이 필요하신 용량만큼인 시게이트사의 2TB 하드디스크가 탑재가 되었고요. 그리고 그래픽카드는 조텍 게이밍 RTX 2080 Ti 모델이 적용이 되었습니다. 그리고 추가적으로 사운드 블라스터사의 A5라는 사운드 카드까지 적용이 되었고요. 나머지는 순행 부품들인데 고객님께서 골드 크롬 동관으로 시스템 빌드를 적용하길 원하셨어요. 그래서 전체적으로 골드 크롬 동관이 굉장히 잘 어울리게 시스템 빌드가 적용이 되었고요. 케이스 특성상 쿨링 성능이 워낙 좋은 케이스는 아니기 때문에 라디에이터는 360mm의 XE 라디에이터, 대용량 라디에이터가 전면에 구성이 되어 있고요. 후면에는 120mm 라디에이터가 추가로 구성이 되어서 총 480mm의 라디에이터, 그리고 라디에이터 사이즈도 굉장히 두꺼운 사이즈가 적용이 되어 있고요. 쿨러 같은 경우는 어느 정도 뛰어난 풍압과 풍량을 제공할 수 있는 커세어사의 LL120 쿨러가 적용이 되어 있습니다. 그리고 펌프는 비츠파워사의 DDC 펌프, 그리고 비츠파워의 2080 Ti RTX 워터블럭과 그리고 EK CPU 워터블럭까지 전체적으로 냉각효율 부분과 그리고 성능과 안정성까지 모두 고려해서 순행 빌드까지 완성이 된 시스템이고요. 이 시스템은 전체적으로 견적이 얼마가 나오냐면 700만원 초중반대가 나오는 견적입니다. 어마어마한 견적가를 가지고 있는 만큼 어마어마한 디자인과 어마어마한 성능을 느낄 수 있도록 완성된 시스템입니다. 자, 그러면 오늘 NZXT사의 H700 누카콜라 한정판 에디션 케이스에 빌드된 어마무시한 하이엔드 커스텀 순행 시스템 리뷰는 여기서 마치도록 하고요. 다음 영상에서 더욱더 화려하고 유익한 내용으로 찾아뵙도록 하겠습니다. 양컴의 양실장이었습니다. 감사합니다.